ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพมายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอารามเน่อ แล้วก็ขอแสดงความนับถือต้านพระอาจ๋ารย์เอาหลักปัญโญนันท์ ตี้กู้ตี้โลมรายก๋านวันนี้ตวยนะครับเน่อ สาธุ และก็เจริญปอนมายังบรรดาป้อออกแม่ออกศรัทธาสาธุชน ป้อหลวงแม่หลวง ป้อลุงแม่ป้า ฟังกั๋นตังหอตังเฮือน ตังบ้านตังจอง รายก๋านนี้มาแถมแล้ว วันศุกร์สุดสัปดาห์ รายก๋านสนทนาธรรมกั๋น ได้ฮับความเมตต๋า จากต้านพระอาจ๋ารย์เอาหลัก สามเณรหลักปัญโญนันท์ ซึ่งเปิ้นก็พำนักพักอยู่ตี้วัดสันเหมิง ต๋ำบลหนองล่อง อำเภอเวียงหนองล่อง จากนี้ไปก็ประมาณว่าเปิ้นว่าเป๋น 10 กิโล ก็ไก๋อยู่เหมือนกั๋น ศรัทธาญาติโยม เปิ้นก็มีน้ำจิตน้ำใจ๋ มาแบ่งเบาภาระตุ๊ลุงตวยนะ รายก๋านนี้เปิ้นใส่จื้อว่า รายก๋านสารธรรมยามแลงนะ ว่าตุ๊ลุงก็เตสน์น้ำเตสน์ธรรมไป วันนี้ก็จะเป๋นยกหัวข้ออันใดนะ ในน้ำธรรมกำสอนอันใดก็เดี๋ยวก็อด ใดนะ ในน้ำธรรมกำสอนอันใดก็เดี๋ยวก็อดถ้าดาฟัง ต้านพระอาจ๋ารย์เอาหลักปันจื้อหันลายละ เปิ้นเป๋นเสาตุ้น 800 800 ก้ายนะ ว่าวันพูกก็เน่อ คุณแม่จงดี เชื้อกันทา อันนี้ก็จิตอาสาผู้นำบุญ ขัวสะพานบุญแถมท่านนึ่งเนาะ ก็เอื้อศรัทธาญาติโยมตังหลาย รายก๋านเฮานี่ก็เป๋นรายก๋านตี้ว่าบริก๋านประชาชน ศรัทธาญาติโยมทั่วไป ข่าวสารงานบุญมีตี้หั้นตี้นี่ตี้ไหนก็ดี เฮาก็ประชาสัมพันธ์กั๋นไป เปื้อเป๋นก๋านกระตุ้นเนาะ ปี้น้องเฮานี่เปิ้นไปอยู่ไก๋ แล้วก็คืนเฮาก็ไปไก๋ แถวเมืองเป้าเมืองฝาง วัดเฮาเปิ้นจะเข้ากรรมเฮ้ยเนาะ เปิ้นก็จะได้ยินกั๋นนี่นะ เป๋นก๋านกระตุ้นก๋านทำบุญตวย เหมือนกับอันก๋านออกแล้งแห้งไขมา เปิ้นก็จะมีปอยล้อก้า พระราชทานเพลิงศพครูบาอาจ๋ารย์ก้านี่ สายตังปู๊นตังเมืองจีนนี่ก็แม่ครูเนาะ แม่ครูลาวัลย์ กุยคำ ถ้าฟังอยู่ก็ วันใดวันนึ่ง ถ้าจะหื้อประชาสัมพันธ์เกี่ยวกับงานปอยล้อก้าอย่างใดก็โทรมาได้เนาะ โทรมาแตนก็หลังไมค์ก็ได้ ตุ๊ลุงก็จะได้ประชาสัมพันธ์เนาะ เพราะว่ารายก๋านตอนบ่ายตอนเจ๊าเนี่ย เปิ้นฟังกั๋นหลายเนี่ย อาศัยริมฝีปากน้อยๆ ของพระอาจ๋ารย์เอาหลักก็ประชาสัมพันธ์ตวย เมืองจีหลงนี่ เปิ้นจะมีงานพระราชทานเพลิงศพต้านครูบาเจ้าปัญญานี่ ต๋ามตี้ฮู้ก็ว่าเหมือนวัน 1 เถิง 6 นี่นะ จะได้ก็ถ้าว่าแม่ครูลาวัลย์ก็ดี ปี้น้องตางเมืองจีหลงก็ดีเนาะ แม่สมจิตเขาก็ดีนะ ลองบอกมาก็ได้เนาะ มันจะว่าอย่างนั้นแหละ คือว่าเฮาก็อยากจะกระตุ้นหื้อปี้น้องศรัทธา ลูกศิษย์ลูกหาเปิ้นอยู่ไก๋อยู่ไก๋จะได้ฮับฮู้ฮับทราบตวยกั๋นเนาะ อย่างตี้วัดดงหลงนี่ก็เปิ้นจะเข้ากรรม มันจะวัดก็แล้วตี้ป่าแฮวป่าจ๊า เปิ้นก็จะเริ่มระหว่างวันตี้ 6 เถิง 11 กุมภา เดือนหน้านี่ เปิ้นก็จะตานเมรุตวยวันตี้ 11 วันออกกรรมพอดีกะ อาจ๋ารย์ต้านพระครูสุตกัลยาณกิจ อาจ๋ารย์มหาจ๋ำลอง เจ้าคณะต๋ำบลวังผาง เจ้าอาวาสวัดดงหลงนี่ เปิ้นก็จะได้พร้อมกับคณะครูบาอาจ๋ารย์ เกือบ 30 ต๋นนี่นะ ตังป้อหลวงสมบัติ ไวหว่าง แผนกประสานงานเนาะ ก็จะได้ไปจ้วยอยู่ ต่อไปก็ขอเอิ้นเอ่ยไปตังสถานีวิทยุก่อนเน่อ ก่อนตี้เฮาจะได้มอบเวรประเคนใหม่ คือกับพระอาจ๋ารย์เอาหลักปัญโญนันท์ วันนี้ก็ป่อยเปิ้นเต็มตี้เน่อ เปิ้นจะมีน้ำธรรมกำสอนอันใดก็เปิ้นเป๋นต๋าได้ฟัง ว่าเก่าใหม่ลืมใหม่ เฮาก็ฟังเปิ้นไปนะ ขอบคุณตังสถานีวิทยุเปื้อก๋านศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ วัดฝายหินเน่อ ต๋ำบลสุเตป อำเภอเมืองเจียงใหม่ ได้รับความเมตต๋าจากอาจ๋ารย์ต้านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ อาจ๋ารย์พระครูเปิ้นก็ลิงก์สัญญาณไปเป๋นตี้เรียบร้อย วิทยุคณะสงฆ์อำเภอฝาง โดยเมตต๋าบารมีต๋ามในพระเดชพระคุณหลวงป้อต้านพระครูสุจิตตานุรักษ์ เจ้าคณะอำเภอฝางเนาะ หลวงป้อใหญ่เฮา FM 100.25 เมกะเฮิรตซ์นะ ตั้งอยู่ ณ ตี้วัดพระบาทอุดม น้ำบ่อซาววา สำนักวิปัสสนานะ โดยตุ๊ปี้จำเริญ โชติธัมโม วัดสันโค้งนะ อำเภอแม่อาย เปิ้นก็รีโมทควบคุม ตังเจ้าหน้าตี้ช่างเทคนิคเฮาตวยเนาะ ขอบคุณตุ๊ปี้เลินเน่อ แล้วก็ตี้ได้ยินแผวตังเฮาปี้นา ศรัทธามันชั่วโมงเดียวก็ของป้อดม ป้อดม พุทธวงศ์ 89.50 บ้านทุ่งเรดิโอเน่อ ตั้งอยู่ ณ ตี้บ้านป่าสัก ต๋ำบลบ้านก๋าง อำเภอสันป่าตอง ป้อดมก็มีใจ๋ถวายเวลา 1 ชั่วโมง สำบึดนี่ก็สักประมาณใก้ตะ 4 โมงก็ ตังอันอาจ๋ารย์ พระอาจ๋ารย์เน้นหลักเปิ้นก็จะได้ขอบคุณตังคลื่นป้อดมตวยเนาะ แล้วก็สถานีวิทยุของมนต์เสียงธรรม 106.25 เมกะเฮิรตซ์ เปิ้นก็ตั้งอยู่ตี้ปู๊นวัดบุพาราม ต๋ำบลช่างเครื่อง อำเภอแม่แจ่ม โดยเมตต๋าบารมีต๋ามหลวงป้อใหญ่เฮาเนาะ ต้านพระครูมงคลวิสิทธิ์ หลวงป้อเจ้าคณะอำเภอแม่แจ่มเฮา ได้รับความอนุเคราะห์ เจ้าหน้าตี้เชื่อมสัญญาณเทคนิคของเฮาก็ต้านปลัด แม่นเนาะ ต้านปลัดอุทัย พร้อมกับตังผู้จ้วยเปิ้น อุทัยตึงสอง เปิ้นก็ควบคุมรายก๋านอยู่นะ ขอบคุณตุ๊ปี้ตวยเน่อ แล้วก็สถานี 90.75 เมกะเฮิรตซ์ วิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดงดำ อำเภอฮอดนะ ครอบคลุมไปตังอำเภอฮอดและก็ดอยเต่านะ แล้วก็ขอเอิ้นเอ่ยไปตังปี้น้องตี้ได้ฟังดักแซบนำ เดี๋ยวนี้วันสองวันนี้ก็จะได้ยินละนะ สำหรับคลื่นของธรรมะของชุมชน วัดห้วยตองสัก ต๋ำบลโข่งเปา อำเภอจอมตอง 98.75 เมกะเฮิรตซ์นี่ โดยต้านเมตต๋าบารมีธรรมอาจ๋ารย์ต้านพระครูวาปีวรมานิต พอดีเปิ้นเอาเครื่องไปเช็คไปตรวจตี้จังหวัดแป้ปู๊นก่อนเน่อ แล้วก็ไปต่อสัญญา เปิ้นมีสัญญา ศรัทธาญาติโยมตังหลาย เปิ้นมีสัญญา อย่างเฮาต่อภาษีรถเอกอะ จะไปหื้อมันขาดแต๊ ถ้าขาดนี่เปิ้นจะเต๊ดนี่เป๋นหิมปี๋ปู๊นน่ะ ฉะนั้นต้องไปตรวจเช็ค แล้วก็พร้อมกั๋นนั้นเปิ้นก็จะได้ปรับปรุงระบบเสาอากาศตวย จะได้ยินแจ่มชัดมาแถมเนาะ อดใจ๋รอประมาณวันตี้ 31 หรือว่าวันตี้ 1 เนี่ยนะ จะได้ฟังกั๋นต่อไปนะ แล้วก็ขอบคุณตังตี้เปิ้นฟังตังระบบออนไลน์ ระบบเฟซบุ๊กของวัดฝายหินตวยก็ดีนะ หลายๆ ตี้เปิ้นฟังได้หลายช่องทางอะนะ จะฟังย้อนหลังก็ได้นะ ก็ขอขอบคุณมา ณ โอกาสตี้นี้ตวย ศรัทธาญาติโยม โอ้ วันนี้ก็มาปบมาปะกั๋นในรายก๋านต๋อนบ่ายเฮา ซึ่งก็ตุ๊ลุงก็ได้รับผิดชอบมาสองแลง แลงตี้สองคือวันศุกร์นี่ก็ได้รับความอนุเคราะห์ ต้านพระอาจ๋ารย์เน้นหลักได้มาร่วมรายก๋านนะ ได้มาแบ่งเบาภาระตุ๊ลุงตวย ตุ๊ลุงก็จะได้มอบหมายหื้อเปิ้นเปิดสายก้ำสายก้า เปิ้นจบรายก๋านก็เปิ้นกล่าวขอบคุณตังคืนตวย แล้วก็ตังศรัทธาญาติโยมตวย วันพูกเจ๊าตุ๊ลุงก็มาปะกั๋นแถม ย้อนเวลา บ่ใจ้ย้อนเวลา คือทวนความจ๋ำ ปอออกไม่ออก ปอหลงไม่หลง ตี้เปิ้นบ่ได้ไปวัดมาแต่หึงอะ เมินอะ อี้นะ เฮาก็จะมีกิจกรรมไหว้พระฮับศีล โยงข้าวบาตร โยงข้าวพระเจ้า ต๋ามแบบเบาโบราณตี้เฮาเกย เป๋นก๋านตี้ว่าทบทวนแล้วก็เอาบ้านเป๋นวัดกั๋นต่อไปเนาะ พรุ่งนี้ก็จะเปิดสายหลายตวยนี่นะเนาะ เอาละ เปื้อบ่หื้อเป๋นก๋านเสียเวลา ต๋อนนี้ก็จะได้มอบเวรประเคนไมค์หื้อกับต้านพระอาจ๋ารย์เน้นหลัก ปัญโญนันท์ ได้ดำเนินรายก๋านกั๋นต่อไป เอา ขอไหว้สาอาจ๋ารย์เน้นหลักครับ ขอกราบนอบน้อม พระติไตรรัตนผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน หมายมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งของหมู่เฮาตังหลาย ขอกราบไหว้สาบุญญาปารมีธรรม ต้านอาจ๋ารย์หลวงลุงชัยวัฒนาคเสโน ซึ่งเป๋นครูบาอาจ๋ารย์ ป้อครูเก๊า ป้อครูเหง้าแห่งเก๊ากระผม ด้วยความเคารพอย่างสูงสุดยิ่งครับผม สาธุ พร้อมกั๋นนี้ขอกราบไหว้สาต้านครูบาอาจ๋ารย์ พระสงฆ์องค์สังฆเจ้า ภิกษุสามเณรทุกรูปทุกองค์ ตี้ต้านได้เปิดวิทยุฮับฟังอยู่ตังวัดตังวา แล้วก็แสดงความนับถือสวัสดีกับคณะศรัทธาญาติโยม ศรัทธาสาธุชนคนดีเฮาทุกท่าน วันนี้รายก๋านสารธรรมยามแลง ก็มาพบมาปะกับศรัทธาญาติโยม สาธุชนตังหลาย ก็โดยก๋านดำเนินรายก๋านของหลวงลุงชัยวัฒน์ นาคเสโน แล้วก็ต๋นตั๋วอาตมาภาพ สามเณรรัก ปัญโญนันท์ แห่งวัดสันเหมือง ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดละปูน มาเป๋นผู้ร่วมรายก๋าน เปื้อแบ่งเบาภาระ แล้วก็จัดรายก๋านอันใดตี้เป๋นสาระประโยชน์ต่างๆ เอามาอู้มาจ๋าศรัทธาญาติโยม มาปะกั๋นวันนี้ เป๋นวันศุกร์ตี้ 29 มกราคม พุทธศักราช 2564 เดือน 5 เหนือ เดือน 3 ใต้ แฮมมานี่ 1 ค่ำ วันนี้อาตมาก็บ่ได้มาคนเดียว วันนี้ก็มีเจเจ ซึ่งเป๋นคอนโทรลประจ๋ำตั๋ว เป๋นดีเจประจ๋ำตั๋ว วันนี้ก็เจเจก็มาควบคุมเสียงตวย วันนี้นะ มาควบคุมเสียงตวย ก็อนุโมทนา แม่เพนฝากของหื้อเจเจ ได้ฮับแล้วเน่อ เอาหื้อเจเจแล้วเน่อ แม่เพนเน่อ คลื่น 89 ได้อยู่ คลื่น 89 จะได้อยู่ 1 ชั่วโมง คลื่นบ่าเดี่ยวเนี่ย จะได้อยู่ แต่ว่าแหมบื้นเปิ้นได้ฟังละ ฟังอยู่ ฟังอยู่ คลื่น 89 ฟังอยู่ เออ ก็ศรัทธาญาติโยมตี้โซนใต้นะ โซนใต้ใจ๋เย็นๆ เน่อ โซนใต้เฮา จอมตอง ดอยหล่อ เวียงหนองล่อง ละปูน บ้านโฮ่ง อดใจ๋เอาแหมประมาณสักบ่เกิน 3 วันเนาะ บ่เกิน 3 วัน ประมาณบ่เกินวันตี้ 1 ฮอดคืนวันอังคารก็คงได้ปะกั๋นแล้ว คืนวันอังคาร คงจะได้ปะกั๋น คงจะได้อู้ได้เอ่ยกั๋น คงจะฮับได้ละ คงจะได้มาดำเนินรายการต๋ามปกติ แต่วันนี้ก็ วันนี้ยกประโยชน์หื้อโซนเหนือ โซนเหนือก็ตั้งแต่สายเนี่ย สายดอยหล่อเฮา ขึ้นไปจ๋นเถิงฝาง จ๋นเถิงเจียงฮาย ลำปางบางส่วน นี่ก็จะได้ฟังกั๋นในช่วงนี้ วันนี้โซนใต้บ่ได้ฟัง อาจจะได้ฟังช่วงตี้ 89 นี้กำเดียว ประมาณชั่วโมงนึ่ง สายสันป่าตองจอมตองก็ได้ฟังอยู่บ้านทุ่งเรดิโอ ป้ออุดม แต่ถ้าหลัง 4 โมงไปแล้วนี่ก็ จ้อยว่องอะเน่อ จ้อยว่องอะเน่อ จะบ่ได้ฟังเตื้อ อันนี้จะยกประโยชน์หื้อกับโซนตางเหนือเหียก่อน อันช่วง 4 โมงนี่นะ ช่วง 3 โมงป๋ายนี่ยังคะกั๋นอยู่ แต่ถ้าช่วง 4 โมงไปนี่ จะยกประโยชน์ให้กับโซนตางเหนือ เพราะว่าโซนใต้จะบ่ได้ฮับละ หลัง 4 โมงไป ศรัทธาญาติโยม อันนี้ก็อนุโมทนากับศรัทธาญาติโยมเน่อ ตี้ถามอาตมามาว่า เอ๊ะ ต้านอาจ๋ารย์ ต๋ามปกติมันจะเดือน 5 เป็ง แต่ว่ามันน่าจะเป๋นวันมาฆปู๋จา บ่ใจ้กาต้านอาจ๋ารย์ แล้วไฉนเปิ้นเถิงเลื่อนไปเป๋นวันตี้ 26 กุมภา ซึ่งเป๋นเดือน 6 เป็งเล่า ก็ในอันนี้มัน อาตมาก็บ่สามารถตี้จะอู้หื้อศรัทธาญาติโยมฟังได้นะว่า เพราะว่าตางปฏิทินเปิ้นก็บอกเลื่อนไป ความจริงนะ วันเพ็ญเดือน 3 ก็เป๋นมาฆปู๋จานั่นนะ แต่ว่าเปิ้นบอกว่ามันบ่ใจ้ มาฆปู๋จาต้องเลื่อนไป 1 เดือนเนี่ย มันก็จะไปเป๋นเดือน 6 เป็งปู๊นเหีย เพราะว่ามันเป๋นอธิกมาสตี้อาตมาว่าไปนั่นนะ อธิกมาสก็คือเดือน 10 สองเตื้อตี้อาตมาว่านะ เดือน 8 สองหนตี้อาตมาว่าไปหลายสัปดาห์ละ มันก็เลื่อนไป วิสาขบูชาก็เลื่อนไปเอียะ แต่ประเพณีสรงน้ำอย่างวัดดอยน้อยของเฮา ก็ยังอยู่ปกติ แต่ว่ามันบ่ใจ้วันวิสาขะ ประเพณีของวัดพระธาตุดอยน้อย ตี้ตั้งแห่งสถานีตี้อาตมามานั่งอู้นี่นะ อันนี้ก็คือฮอดเถิงเวลาก็ต๋ามปกติเดือน 8 เป็งนั่นนะ แต่ว่ามันบ่ใจ้วันวิสาขะ วิสาขะก็จะเลื่อนไปจากเดือน 8 เป็งเป๋นเดือน 9 เป็งเนี่ย ปี๋ไหนตี้มีอธิกมาส เดือน 8 สองหน เดือน 10 สองเตื้อ มันจะเป๋นอย่างอี้ อันนี้อาตมาก็จะอู้คร่าวๆ เอ๊ะเนาะ อู้กั๋นคร่าวๆ ไป เพราะว่าเปื้อประคับประคองเวล่ำเวลากั๋นไป ศรัทธาญาติโยม ออกแล้งแห้งไข่มาแล้วเน่อ เดือน 5 ออกมาแล้ว เดือน 5 ออกมาก็เป๋นอันง่อมอันเหงา นกป้อเหยก็เริ่มฮ้องมาแล้วนะ ศรัทธาญาติโยม นกป้อเหยหรือว่านกกะว่าว บ้านเฮาฮ้องว่านกป้อเหย วันนี้อาตมาจะเอานิทานต๋ำนานของนกป้อเหยหรือว่านกกะว่าว มาเล่าหื้อกับศรัทธาญาติโยมได้ฟังกั๋น เพราะว่าแจ้งบ่แจ้ง บ่าเดี่ยวนี้เฮาจะได้ยินเสียงนกกะว่าวหรือว่านกป้อเหยเนี่ยมาฮ้องกั๋นเจ๊าเจ๊าละ สะพ่องก็ว่า เอ๊ะ มันมีอย่างใดหาเปิ้นเถิงฮ้องว่านกป้อเหยต้านอาจ๋ารย์ แต่หลายต้านหลายคนก็เกยจะได้ฟังอาตมาเอามาเล่าละหลายเตื้อ แต่บางต้านเปิ้นก็บ่ได้ฟังเตื้อ ว่ามันเป๋นอย่างใดนกป้อเหย หรือว่านกกะว่าวนี่มันมีต๋ำนานตี้มาตี้ไปจาใด ต้านตี้ฟังไปแล้วก็เสริมความฮู้ ต้านตี้บ่ได้ฟังเตื้อก็จะได้ฟังว่า เออ มันเป๋นอย่างอี้กา นี่ศรัทธาญาติโยมว่า ก็ได้ผลประโยชน์หลายๆ อย่าง วันนี้อาตมาก็จะมาเล่าหื้อฟัง เสียดาย เสียดายตังโซนใต้ เสียดายตั้งแต่จ๋อมตอง อะหยังหมู่นี้เปิ้นจะบ่สามารถจะฟังได้ตานะ แต่ก็บ่เป๋นหยัง อาตมาก็จะก้อยเอามาเล่าอยู่ ก้อยเอามาเสริม ก้อยเอามาเล่า เป๋นต๋ำนานนกป้อเหยตี้เฮาฮู้กั๋นมา ความเป๋นมาเป๋นไปว่าจาใด ต๋ำนานของนกกาว่าวหรือว่านกป้อเฮยนั้นมันมี เรียกว่า มันมีสองเวอร์ชัน แฮะ มันมีสองเวอร์ชัน หรือว่ามีสองภาค อันนี้อาตมาจะเอามาเล่าตึงสองภาคนั่นนะ ศรัทธาญาติโยมว่า ก่อนอื่นนั้นอาตมา เกล้ากับผมก็ต้องออกตั๋วก่อนว่าผมมีความฮู้น้อยๆ จะเอามาเล่า ความจริงนะมันมีหลายต๋ำรา ศรัทธาญาติโยม นกป้อเฮยเนี่ยมันมีหลายต๋ำรา ก็ศิษย์ต่างครู อาจ๋ารย์ต่างวัด ศิษย์ต่างครู อาจ๋ารย์ต่างวัด มันก็บ่เหมือนกั๋น บางต๋ำรามันก็จะว่าไปแถมอย่างนึ่ง แต่ของอาตมานั้นมีสองต๋ำรา สองเวอร์ชัน เอาเวอร์ชันแรกเหียก่อนเนาะ เวอร์ชันแรกนี้ เปิ้นก็บอกเล่าเป๋นนิทานมาว่าเมินมาละ ยังมีสองผัวเมีย สองผัวเมียนี้ ซึ่งเป๋นคนยากไร้อนาถา แต่ก็ฮักษาศีล ฮักษาศีลกิ๋นตานเหมือนไปบ่ขาด แต่ว่าสองตายายนี่นะ บ่มีลูก กำก็ใค่ได้ลูก สองกำก็ใค่ได้ลูก ไปไหว้ ไปหันจ๋อมปลวก ปลวกควาย หันต้นไม้ต้นตอกหยังก็จะไหว้ขอหื้อได้ลูก ลูกจะเป๋นอย่างใดก็จ้างมันเต๊อะ หูจะต๊อบ ปากจะแหว่ง หูจะหนวก ต๋าจะบอด หรือว่าจะเป๋นง่อยเปี้ยเสียขาก็จ้าง ขอหื้อได้ลูก อย่าไปไหว้จ๋อมปลวก ปลวกควายต่างๆ ไปไหว้เปื้อขอลูก ทีนี้จะเป๋นเวรก๋รรมของเขา ก็ว่าจะบุญของเขาก็บ่ฮู้อะ เฮาก็บ่สามารถล่วงฮู้ได้ ทีนี้ก็แตนตี้จะมีเตวดามาเกิด กลับบ่ใจ้ เป๋นว่าไปปะใส่สัมภเวสี ไปเป๋นผีเร่ร่อน หาตี้เกิดบ่ได้ ผีตั๋วนั้นเซาะหาตี้เกิดเหมือนกั๋น แต่หาตี้เกิดบ่ได้ ผีตั๋วนั้นหาตี้เกิดบ่ได้ ก็เลยเยียะจาใดอะ ปอดีว่าสองเฒ่าเนี่ยไปปะจ๋อมปลวก ปลวกควาย ไปปะดอยก็ไปปะเนี่ย ก็ไปไหว้อันนะ แล้วก็กำไหว้ก็ขอหื้อได้ลูกเต๊อะ ลูกจะเป๋นอย่างใดก็จ้างเต๊อะ เยียะ หูจะต๊อบ ปากจะแหว่งอย่างใดก็จ้าง จะเป๋นคนอย่างใดก็จ้าง จะเป๋นคนเอ้อคนเอ๋ออย่างใดก็จ้าง ขอหื้อได้มาเป๋นลูกข้าเต๊อะ เยียะ ผีตั๋วนั้นได้โอกาสปอดี ได้โอกาสหื้อจะได้เกิดกำเนี่ย เยียะ เพราะว่าป้อแม่อนุญาตลูก ถ้าป้อแม่ขอหื้อได้ลูกเป๋นคนดีเน่อ อี้มันก็ไปอย่าง ป้อแม่เอาเข้า ด้วยความใค่ได้ลูกเกิน ก็เลยเผลอปากไปว่าลูกจะเป๋นอย่างใดก็จ้างเต๊อะ จะเป๋นอย่างใดก็ขอหื้อได้มาเกิดเป๋นลูก ผีตั๋วนั้นบ่จ้างไปตางใดละ เถิงเวลาตี้เซาะหาตี้เกิดบ่ได้ก็เลย ได้โอกาสตี้ป้อแม่อนุญาตหื้อเข้าต๊อง ก็เลยไปเข้าต๊องคนเฒ่าแม่ญิง เมื่อเข้าต๊องคนเฒ่าแม่ญิง จ๋นเถิงทศมาส จ๋นได้ 10 เดือนก็เกิดออกมา ศรัทธาญาติโยม เปิ้นตึงว่าคนบ่ดี จะเกิดมาอย่างใดมันก็เป๋นคนบ่ดี ละอ่อนคนนี้เกิดออกมาแล้วซ้ำว่าบ่ได้เรื่องบ่ได้ราว เป๋นคนขี้คร้าน เป๋นคนเหลือขอเหลืองอ เป๋นคนเหลือกำเหลือเหื่อ เป๋นคนดื้อคนลึง ป ป้อแม่ว่าหยังก็บ่ฟัง สอนอย่างใดก็บ่ฟัง เป๋นคนบ่เอาถ่าน บ่เอาหลัว บ่เอาฟืน บ่เอาเต๋าแก๊ส บ่เอาเต๋าฮังโล เออ บ่เอาหยังสักอย่างอะ กิ๋นกิ๋นนอนนอน กิ๋นข้าวงายแล้วนอน กิ๋นข้าวตอนแล้วเอี่ยว ก๋ำก๋งเหน็บเอว ตะเหลียวติดก้น แหล่งใหญ่ก็แหล่งฮ้ายไปติ๊กๆ ไปหลงติด ยังน้อยอยู่ก็ไปหลงติดกัญชายาเสพติด โอ้ บ่เป๋นเรื่องบ่เป๋นราว ป้อกับแม่ก็ได้แต่ตุ๊กอกตุ๊กใจ๋ เออ สู ลูกสูนี่ยังใหญ่กั๋นนี่บ่าเดี่ยวนี่ บ่ดีมาลู่ ใหญ่มาก็บ่ดีเยียะใดลูกสูนี่ ไปมาลูกสูลูกข้าจะใด เออ ก็สูหื้อกำเนิดมันดู สูเป๋นป้อมันดู สูเป๋นป้อมันดู มันก็ต้องเป๋นจะใดจะใด มันก็ลูกสู บ่ใจ้ ก็สูบ่มานมันตึงบ่เกิด อ้าว เอาเข้า เข้าสองเฒ่าบ่มีหยังตี้ลงก็ไปว่าหื้อกั๋น ทั้งตี้กำแรกก็อธิษฐานตวยกั๋นนะ ลูกจะเป๋นจะใดก็จ้าง เอาเข้าลูกสูลูกข้า โอ้ ข้าว่าลูกนี่มันบ่ใจ้ลูกธรรมดาละสู มันบ่ใจ้ลูกตี้เฮาได้ เฮาตั้งกำมะกำผาถนา ข้าได้ลูกหื้อเป๋นคนดี แต่มันเป๋นผีห่าซาตานมาเกิด เอา ข้าตึงบ่เลี้ยงละ ก็ในเมื่อบ่เลี้ยงละจะเยียะจะใด ก็ปึกษาหารือกั๋นเอาไปป่อยเต๊อะ มันบ่ใจ้ลูกเฮา มันเป๋นลูกผี เอาไปป่อยเหีย โฮ้ แม่มันก็ เออ มันจะเป๋นหมาก็ลูกข้า หมูก็ลูกข้า ข้าเยียะบ่ได้ เยียะบ่ได้ก็ต้องตัดใจ๋เต๊อะ มันบ่ดี มันเป๋นลูกผีห่าซาตานมาเกิด บ่เอาอะ ลงมติกั๋นเอาไปป่อย แม่มันก็ อ้า สูเอาจัดก๋านคนเดียวเน่อ ข้าบ่ฮู้ ป้อมันก็เลยจุ ว่าน้อยเหย ไปตวยป้อไป ไปเซาะผลหมากรากไม้ บ่าเดี่ยวนี้ ผลหมากรากไม้ป่าปะเลอะปะเต๋อหยัง บ่าตานบ่าเกวนบ่านมเมียวของปะเลอะปะเต๋อ ไปตวยป้อ แหมอย่างนึ่งเปิ้นว่าในแพะในป่านี่นะ มันมีเพชรมีพลอยอยู่ ไปเซาะตวยป้อไป ละอ่อนมันก็บ่ฮู้ มันก็ไป เออ ดีละป้อ ผมก็ใค่ไปเอี่ยว ป้อมันก็เอาไปป่อย ไปป่อยตี้ไก๋จ้อยวอยปู้นนะ เข้าไปในป่าเลิกอุกหนาปะ แล้วก็โป๋งกับเตวดา เออ ถ้าบุญมันมี ก็ขอหื้อมันมีคนมาฮับมัน ถ้าบุญมันบ่มี ก็ขอหื้อเสือเอาไปกิ๋น เอาหยังไปกิ๋นเต๊อะเน่อ เอี้ย ป้อมันก็เลยจุว่า หล้าเหย ไอ้หล้าอยู่นี่กำเดียวเน่อ ป้อไปหาผลหมากรากไม้กำเดียว ป้อมันก็เปิดไหแซบ ทีนี้ลูกมันก็เซาะหา ไห้ไปตวย ป้อเหย ป้อเหย อะกะ ไห้เซาะหาป้อ ก็แล่งไปก็หลงไปติ๊กๆ หลงเข้าป่า จากวันเป๋นเดือน จากเดือนเป๋นปี๋ เอาเข้า เอาเข้าก็มีผม ผมก็ยาวปะบ่า จ๋นปอดเปียงเอว จ๋นเป๋นก๋ายเป๋นหาง เอาเข้า เข้าก็ โอ้ ขนออกหน้าออกต๋า บ่ได้ตัดได้หยังก็ก๋ายเป๋นลิงก่อนลูก ก๋ายเป๋นวอกเป๋นลิง แต่ว่าด้วยจิตใจ๋ก็ฮ้องหาป้อเหย ป้อเหย จ๋นต๋ายอะ ศรัทธาญาติโยม เมื่อต๋ายด้วยจิตตี้กึ๊ดเติงหาป้อนั้น ก็เอาจิตวิญญาณเนี่ยไปเป๋นนก ตี้มันฮ้องหาป้อเหย ป้อเหย จ๋นมาเถิงปัจจุบันนี้ ก็เลยได้ต๋ำนานของนกกาเหว่า ว่านกป้อเหย อันนี้เป๋นศรัทธาญาติโยมเนี่ย อยากจะได้ลูก บ่ใจ้ว่า เออ อย่างใดก็เอา อย่างใดก็เอา อี้มันก็บ่ใจ้ มันจะเป๋นช่องว่างตี้ผีสัมภเวสี ผีห่าซาตาน จะมาเกิดเหีย ตางตี้ดีควรอธิษฐานใจ๋ว่าขอหื้อได้ลูกตี้เป๋นผู้ดีเน่อ ขอเตวบุตรเตวดาลงมาเกิดเป๋นลูก อะหยังว่าในสิ่งตี้ดี จะไปว่าว่าเป๋นผีก็เอา เป๋นคนก็เอานี่ ยุ่ง เหมือนสองตายายเนี่ย เอาเข้าๆ ลูกจะเป๋นอย่างใดก็จ้างเต๊อะ เอีย อันนี้ก็ มันก็เลยเป๋นผลตี้บ่ดีออกมา อันนี้เวอร์ชันแรกก่อนนะ เดี๋ยวเวอร์ชันตี้สองจะตวยมา หลัง 4 โมงปู๊นเน่อ เวอร์ชันตี้สองจะตวยมา ต๋ำราตี้สองจะตวยมา เพราะว่าถ้าจะเล่าบ่าเดี่ยวนี้มันก็ตึมตัน บ่าเดี่ยวนี้ บ่าย 3 โมง 36 นาที ศรัทธาญาติโยม โว้ย เหียนะ เฮาเล่าไปเล่ามาเนาะ ศรัทธาญาติ อันนี้ก็เป๋นก๋านสอนศรัทธา เป๋นก๋าน บ่ใจ้ว่าสอนศรัทธาญาติโยมอะ เป๋นก๋านอู้หื้อศรัทธาญาติโยมฟัง ใผจะผาถนาขอลูกขอเต้าจะไปว่า ลูกจะเป๋นอย่างใดก็เอา จะไปว่า มันจะเป๋นช่องว่างตี้บรรดาผีตี้บ่มีญาติ หรือว่าผีสัมภเวสี ผีเร่ร่อน ผีตี้บ่ดี มันจะมาเกิด มันบ่ใจ้เตวดามาเกิด เหมือนสองเฒ่าเนี่ย เอาเข้าๆ ลูกเป๋นอย่างใดก็จ้างเต๊อะ เพราะเขาได้ลูกเกินน่ะ เออ หูจะต๊อบปากจะแหว่ง จะเป๋นอย่างใดก็เอา ก็เลยได้ลูกตี้บ่งามบ่ดี เอาเข้าๆ ก็ต้องเอาไปป่อย เมื่อเอาไปป่อยก็ก๋ายเป๋นวอกเป๋นลิง แล้วเมื่อต๋ายจากก๋ายเป๋นวอกเป๋นลิงนั้นก็เอาจิตวิญญาณไปเป๋นนกป้อเฮยหรือว่านกกาเหว่า สืบมาจ๋นเต้าบ่าเดี่ยวเนี่ย ศรัทธาญาติโยม อยู่ไหนฮ้องป้อเฮย ป้อเฮย แต่มันฮู้นะ ถ้ามันฮ้องอยู่หั้น เฮาลองรำคาญมันเนาะ ป้อมึงบ่ใจ้มีนี่ เดี๋ยวก็เดี๋ยวมันไปละ เตื้อแจ้งบ่แจ้ง มันมาอยู่ ป้อเฮย ป้อเฮยนะ แจ้งเตื้อ ป้อมึงยังมีนี่ เออ มันจะมีนี่ มันก็ไปนะ เออ เนี่ย อันนี้นกป้อเฮยหรือว่านกกาเหว่า กำเดียวมีแหมต๋ำรานึ่ง อันนี้ไว้รอบหลัง ไว้รอบหลังเนาะ ศรัทธาญาติโยมเหย ในขณะนี้ศรัทธาญาติโยมก่ำลังฮับฟังรายก๋านสารธรรมยามแลง วันนี้อาตมาภาพ ผมขอถามหน่อยครับ ฮะ วันพุธนี่ วันได้ วัน วัน วันหยัง วันศุกร์หน้านี่ขอเล่าเรื่องอันนี้ซ้ำหื้อกำด้วยครับ หยัง เรื่องบ่าเดี่ยวเนี่ย วันศุกร์แน่ ครับ จะเอามาเล่าหื้อกำ ได้ บ่ใจ้ คือหยัง น้ำมันเปิ้นบ่ได้ฟัง ขึ้นห้วยตองสักบ่ได้ฟัง ได้ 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 เดี๋ยวจะเอามาเล่าหื้อ อ้าว ศรัทธาญาติโยม ต๋อนนี้ 3 โมง 38 นาที อาตมาจะเปิดสายแล้วเน่อ นะ 0892140135 อ้าว ใผจะอู้จะจ๋า นิมนต์ เออ นิมนต์ว่ะ น้อมเจิญเจริญปอน เออ ก็นิมนต์กั๋นตะกี้ ขออนุโมทนาขอบคุณหลวงพ่อมานิตถาวโร เปิ้นได้โทรมาเถิงห้องส่งหรือยัง หลวงพ่อถ้าฟังอยู่เน่อ ขอบคุณเน่อ ไหว้สา ขอบคุณเมตตาบารมีธรรมหลวงพ่อมานิตเน่อ ฮับสายสายแรกเน่อ เจริญปอน เจ้า แม่เพ็ญคนสู้ชีวิตเน่อ แม่เพ็ญคนสู้ชีวิตมาแล้ว เจ้า ฟังมาทุ่งเน่อ เอาขนมหื้อเน่อ เจ้า ขอบคุณค่ะ ขอบคุณค่ะ เจ๊ เออ เจ๊ได้กิ๋น ได้กิ๋นเน่อ ขนมอะ ขอหื้อแม่เพ็ญซื้อหวยเอา หื้อถูกรางวัลเน่อ เออ ถูกนักก็อย่าปาดหื้อนักแถมเน่อ ครับ แม่เพ็ญฟัง 89 เนาะ ฟัง 89 เนาะ จ้า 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 ครับ ขอบคุณแม่เพ็ญ ครับ ครับ บ้านทุ่งเรดิโอ ครับ ขอบคุณแม่เพ็ญ โต้ โอ้ อนุโมทนาเน่อ ขัวสะพานบุญของเฮา แม่เพนนี่นะ 0892140135 เอาโทรเข้ามา ศรัทธาญาติโยม วันนี้ใผจะอู้จะจ๋ากั๋นเน่อ น้อมเจิญเจริญปอนเน่อ ก็ได้จะมีเวอร์ชั่นตี้สองอยู่นะ เรื่องนกโป้เฮยหรือว่านกกาเหว่านี่ เจริญปอน ครับผม อ้าว จากตางใด จากเมืองฝางนะครับ อ้าว เมืองฝางเนาะ ครับผม ว่าจะใดครับ ม่วนดีแล้วเนาะ ฮะ ม่วนดีเนาะ อ๋อ ม่วนดีเนาะ ครับผม เออ แอะแกะ ไม่พร้อมนะครับ เป๋นก๋ำลังใจ๋เนาะ ครับผม ขอบคุณ ครับ ขอบคุณ ขอบคุณ ครับ อนุโมทนา อี้กะเป๋นก๋ำลังใจ๋กั๋น หนึ่งเสียง หนึ่งสาย หนึ่งก๋ำลังใจ๋ ตึงบ่ถามเจเจละ ถ้าถามเจเจก็โยมผู้หญิงมันตึงแม่นนะ เฮาตึงบ่ถามละ เจริญปอน ครับ ไหว้สาครับ น้องเบี้ยวเนาะ ครับ นี่มาตวยเจเจกะ วันนี้มาตวยเจเจ วันนี้นี่ เอาเจเจมาเป๋นกู้ตวย เออ เพราะว่าเจเจมันตุ้ยอะ ตุ้ยแต๊ว่า โอ้ ตุ้ยกะ เออ เท่าขนาดอะ คนคุย คนอู้นี่มาตุ้ยเหลียวก่อนนะ คนอู้ตี้หน้ามอยมันตุ้ยเหลียวนะ ว่ากั๋นไป ผู้เล่นกั๋นม่วนดี นั่นน่ะกะเนาะ น้องเบลเนาะ นี่เครียดมันหยังเนาะ เจเจเนาะ เออ น่ะกะ บ่เครียดเนาะ บ่เครียด แล้วก็ฟังเจเจว่าเดี๋ยวฟังคนข้ามเฝ้าดอยอะ เจเจอะ เพื่อกำลังใจเนอะ ครับ เห็นแล้ว ครับ ขอบคุณน้องเบลแล้วนะ ขอบคุณน้องเบลเนอะ ไหว้สา ครับ น้องเบล นี่ก็กำลังใจกั๋นเองเนี่ย ศรัทธาญาติโยมเปิ้นก็ น้องเบลนี่ฟังขึ้น 104 วัดฝายหิน วัดฝายหิน เจริญปอน จากตางใด จากตางใด เจริญปอน ลำโพงเลย เปิดแล้ว เออ อันนี้เสียดายเวลา เปิ้นบ่อู้ ลุ ลุแล้วก็ลุ เอ้า โทรเข้ามาใหม่ 0892140135 ติดละ แล้วเปิ้นก็ป่อยหื้อมันว่าง ไอ้สายอื่นก็โยนเข้ามา ตืด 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 เจริญปอน นมัสการเจ้า เอ้ย ยายพร วันนี้หยังมาเจ๊า ฮะ วันนี้มาเจ๊าแต๊ วันนี้มาก่อนเวลาดู โอ้ ยายจะไปวัด จะไปชบตุ๊ลุงวัดตรงข้ามนี่ อ๋อ ไปชบ เออ ไปชบ ยายพร ร้องงัวแดง สันกำแปงเจียงใหม่ กะเดียวโยมพรป่าเศร้าจะตวยมาแล้ว กู้กะลากั๋นลอ กู้แฝดกั๋นลอ ยายพรว่า ยายพรว่าใด ฮะ ยายพรวันนี้จะเสนออะหยัง เดี๋ยวนี้อยู่ป่าตาด ก่อนอยู่ร้องงัวแดง เดี๋ยวนี้อยู่ป่าตาด อยู่ป่า แล้วจะไปงานศพ อ๋อ แล้วบัดเดี๋ยวนี้ยายพรได้ฟังวิทยุตวยกะ เอาวิทยุไปตวยแหละ โอ้ บ่ได้อย่างว่า ปกติบ่ได้อย่างมาเช่นอย่าง โทรซุ่มมา แม่จะไป แม่ไป อ้าว อ้าว ขอบคุณ ขอบคุณยายพรเน่อ ตี้เป๋นก๋ำลังใจ๋กั๋นนะ เจ้า ขอบคุณเน่อ อ้าว ขอบคุณยายพรนักๆ เน่อ อ้าว เดี๋ยวจะไปงานศพล่ะ ครับ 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 ขอหื้อเดินตางสวัสดิภาพปลอดภัยเน่อ ยายพรเน่อ เจ้า เจ้า เออ บ่เป๋นหยัง บ่เป๋นหยัง เปิ้นฮู้แล้ว เปิ้นฮู้แล้ว ครับ เปิ้นฮู้แล้วเน่อ เจ้า เจ้า อ้าว ยายพรเปิ้นจะไปหยังก่อ โอ้ เปิ้นจะไปงานศพอยู่อี้เหรอ เจริญปอน เจ้า ไหว้สาเจ้า จากตังใด จากเวียงป่าเป้าเจ้า เวียงป่าเป้า แม่ เจ้า แม่กันธนีเนาะ เจ้า แม่กันธนี แม่กันธนี เจ้า ว่าจะใดแม่กันธนี เจ้า หื้อกำลังใจ๋เน่อ บ่ได้โทรซุ่มเน่อ ฟังอยู่เจ้า ฟังทางโทรศัพท์เจ้า อ๋อ นี่ฟังตางโทรศัพท์เนาะ เจ้า ฟังอยู่ ฟังกู้ต๋นกู้องค์เจ้า ฟังกู้ต๋นกู้องค์ เจ้า ใจ้นะ ฟังอาจ๋ารย์ตึงวันน่ะ เฮามาวันเดียว บ่ใจ้ บ่ใจ้ ฟังกู้ต๋นเจ้า ก๋ำลังใจ๋กู้ต๋นเน่อเจ้า บ่ใจ้โทรซุ่มเน่อนี่นะ บ่ซุ่มเนาะ เจ้า ดีแล้ว ฟังอยู่ อี้กะ อี้กะ เจ้า อี้กะ โอ้ นกก็ต๋าม นกอะหยังก็ฟังอยู่เจ้า นะกะ ฟังอยู่เนาะ เจ้า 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 ก็เดี๋ยวมีอยู่นะ ฟัง ก๋ำลังใจ๋เจ้า ฟังไหลหนีเต๊อะนะ ก็เดี๋ยวมีอยู่นะ เจ้า เจ้า ฮู้อยู่เจ้า ฟังอยู่เจ้า ก็เดี๋ยวฟังแหม เจ้า ฟังแหมต๋ำลาง เจ้า อันนี้แม่กันธนี เวียงป่าเป้า วปป วปป เจริญปอน ไหว้สา ลุงเณรลักษณ์ครับ อันนี้ป้อน้อยผล อันนี้ป้อหนานประเสริฐ โอ้ ป้อหนาน ป้อหนาน น้อยนะครับ ป้อหนานประเสริฐ น้าน้อย ครับ น้าน้อย แล้วฟัง โอ้ เป๋นประจ๋ำตลอดครับ ฟังตลอด มาแลงมาคืนบ่ว่าละ อัน เหลียวละ ลูกเณรนั้นเทศน์ละม่วนว่ะ ม่วนดีเนาะ อี้กะ เป๋นก๋ำลังใจ๋ โอ้ อันนี้ซ้ำไก๋เน่อ อันนี้มาไก๋เลยเนาะ ป้อหนานเนาะ เนาะ นี่ป้อก็ฟังแต่เจ๊าจ๋นจบ จ๋นป้อเปิดสายนี่ อ้าว เหลียวละ เปิ้นฟังเฮาละ ฟังตลอดครับ เหลียวละ ตั้งแต่เริ่มแรกมาแล้ว ลูกเณรครับ ขอบคุณป้อหนานเน่อ ครับ ฟังแต่ก็ม่วนอกม่วนใจ๋ เรื่องมันก็ เรื่องเล็กๆ น้อยๆ มันพูดตี้มันด้านกับด้านแต่เนาะ ฟังกำฟังไทยนี่ นากะเนาะ มันลูกหลานตี้ดีก็ดีแต๊ นากะ ครับ ครับ อ้าว เอาป้อหนานหื้อกำลังใจ๋เนาะ ป้อหื้อกำลังใจ๋ลูก อันนั้นเณร หื้อลูกเณรอยู่ดีมีสุข อายุมั่นยืนยาวเน่อ อย่ามีโรคภัยเบียดเบียนนะ สา ป้อหนาน สา ป้อหนาน อย่าว่าสาธุก็บ่ใจ้ ป้อบ่ใจ้ตุ๊เจ้าหรอก สา ป้อหนาน แก ป้อออกแม่ออกแก อุปสมบทสิกขาต่อไปนะครับ ครับ ขอบคุณเน่อ ป้อหนานเน่อ ครับ จ้า ขอบคุณ สวัสดีปี๋ใหม่ ป้อหนานประเสริฐ บ้านนาน้อย ครับ นาน้อย ฟังตลอด พระเจ้า ศรัทธาญาติโยม ครับ ขอบคุณป้อหนานเน่อ เอาสายต่อไป มา ช่วงนี้ยังมีเวลา เจริญปอน จ้า เวลานาทีอะ อันนี้ตึงแน่นอน แน่นอน แม่สุเกี้ยวนี่นะ เจ้า คลื่นมีตี้ไหนตึงเซาะหาจ๋นปะ คลื่นเถิงไหนใจ๋เถิงนั่น เจ้า อัน แม่สุเกี้ยว 98.75 มันบ่ดีเตื้อ บ่ดีเตื้อ รอแหม 3 วัน เจ้า รอแหมประมาณ นั่นน่ะ มันหลายเซาะหา มันตึงฟังตลอดรายก๋านนะ โอ้โห อันนี้กะ นี่กะ แน่จริงๆ เจ้า มีตี้ไหนเขาว่าจะออก บ่มีเนาะ บ่มี อย่างน้อยเฮาเซาะหามันตึงปะ มันหนี มันตึงหนี เจ้า ฟังอยู่นั่นน่ะเน่อ ครับ ก๋ำลังใจ๋นะเจ้า ครับ ขอบคุณแม่สุเกี้ยวเน่อ เจ้า สาธุ สาธุเจ้า เนี่ย ศรัทธาญาติโยม อาตมามาอู้ อาตมาก็เลยม่วนใจ๋ไป บางครั้งก็เฮา 50 เจ้ามัน เหลือ 5 นาทีอยู่ลูก เจริญปอน ลูกเณร ตุ๊ลุงบ่มาก็วันนี้เนี่ย มี ตุ๊ลุงมาเหมือนกั๋น เปิ้นมาจั่วหัวตะกี้เหรอ บ่ใจ้ อันนี้ มันว่าธัญพืชนะ มันว่าเป๋นผัก มันบ่ใจ้ มัน ธัญพืชมันก็จะต้องเป๋นถั่ว เป๋นงา เป๋นข้าวโพด เป๋นอะหยังเนี่ยจ้ะ อันนั้น เม็ดอะหยังเนี่ยจ้ะ เขาว่าธัญพืชอี้เนาะ จ้ะ ถั่วงา นี่ก็ได้ความฮู้มาแถม อี้กะ ปี้ฮู้สอง น้องฮู้นึ่ง บอกกั๋นพ่อง โอ้ โอ้ หายากลูกเอ้ย หาจากตางใด มือมันจะแตกแล้วมัน เดี๋ยวฟั่งโจมเตื้อ เดี๋ยวฟั่งโจมเตื้อ จากตางใด จากบ้านขวัญเวียง แม่กะลีเจ้า อี้กะ ฟั่งโจมเตื้อกะ บอกมาก่อนกะ เดี๋ยวก็โจม บ้านขวัญเวียง ขวัญเวียงก็อยู่เชียงใหม่ เป๋น 10 20 รอบปู๊น ก็เยียะใหญ่มาน่ะแม่เฮ้ย เยียะใหญ่มาเนาะ โอวาแปะมือใครกดเร็ว อี้อะ โอวาแปะมือใครกดเร็ว อี้อะ มัน ดีเนาะ เป๋นก๋ำลังใจ๋ลูกเณรเนาะ ขอบคุณ ขอบคุณเนาะ เนี่ย ว่ากั๋นไป ศรัทธาญาติโยมเหย อี้กะ เวลาตี้ฮับ บอกพิกัดก่อน ฟั่งโจมเตื้อ กะเดี๋ยว โหละ หลุด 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 ติดหนู ติดหนู ลุกมา ลุกมาวะ หนู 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 หนูหล่น หนูหล่น เจริญปอน เจริญปอน จากตางดอย เจ้า เจ้า จากตี้ไหนเจ้าอะ จากแม่แจ่มเจ้า แม่แจ่ม อี้กะ บ้านหยัง บ้านช่างเคิ่งบนเจ้า บ้านช่างเคิ่งบน แม่หยังฮะ แม่บัวผัดเจ้า แม่บัวผัด แม่บัว บ้านบน วัดตี้สถานีวัดบุพารามอะเจ้า อ๋อ เดี๋ยวก่อนกะ เข้าใจ๋ละ แม่ปิดวิทยุก่อนเน่อ สุมาเต๊อะ แม่บัวผัดปิดวิทยุก่อน เจ้า ฟังตึงวันนะเจ้า ฟังตึงวัน เจ้า ฟัง กดเรื่องมันเรื่องนี้บ่ได้เจ้า บ่ได้ เอากะเดี๋ยว มัน วันนี้กดถูกตี้ ถูกตี้ เจ้า แต่ว่าขอฟังเทศน์ของต้านแม่ริมนะ จะได้ก่อนนะเจ้า ฟังเทศน์แม่ริม เจ้า ตุ๊ตี้แม่ริมอะเป๋นเทศน์ม่วนลอ อ๋อ แสดงว่าเฮา อ๋อ เป๋นเทศน์วันนั้น ใค่หัววันค่ำอะ แสดงว่าเฮาบ่ม่วนละ แสดงว่าเฮานี่แสดงว่าเสียงเฮาบ่ม่วน บ่เจ้า ก็ม่วนก่า แต่เขาก็เปลี่ยนอีกก่า เดี๋ยวต้องเอา รอรายก๋านต่อลำดับต่อไปเนาะแม่เนาะ เจ้า ถ้าอย่างนั้นก็ตึงฟังทุกวันนะเจ้า ขอบคุณเน่อ เจ้า ขอบคุณ อ้าว ม่วนเหมือนกั๋นละ แต่มัน จะดอย ฟังทุกวันนะเจ้า ว่าไปเลย ว่าไปเลย เฮาตุ๊บ่โขด แม่น แต่ตู้นั้นเป๋นเทศน์ม่วนเฮา ตุ๊อะหยังอะ ตุ๊อะหยัง มันหลายต๋นลอ ตุ๊อะหยังอะ